มิลี่เนี่ยที่เพจมาแล้วลามีเลยมิลี่เนี่ย personal account ที่มาแล้วมีจ้ะไอ้เมโกเลยมิลี่ဖြည့်ခြင်းน่ะบ่บ่รู้แล้วสรุปที่เมโกอ่ะมิลี่โหเซี่ยงมาสู่6หยกก็มีได้เมโกမျိုးဖြစ်နေတယ်ဒါပေမဲ့มิลี่อ่ะบ่ပြောจนแล้วสรุปตะชาတော့ไม่ရှိอูมิลี่อ่ะไส้กูท่าตัดတယ်ဥပမာบ่လူတိုင်းမှာစိတ်ဆင်းရဲစရာဆိုတာရှိရဲ့ချမ်းသာသည်ဖြစ်စေဆင်းရဲသည်ဖြစ်စေပေါ့ဒါပေမဲ့မီလီကကျတော့စိတ်ကိုဟိုစိတ်ညစ်စရာတွေကိုတိတ်ပြီးတော့ခေါင်းထဲမှာမထည့်ဘူးအဲစိတ်ညစ်လာပြီဆိုလဲခဏပဲပြီး5မိနစ်နဲ့ခေါင်းထဲကထုတ်လိုက်တယ်ပြီးတော့မီလီတရားထိုင်တယ်နေ့တိုင်းပေါ့နော်တရားထိုင်တယ်နောက်ပြီးတော့လူတွေအပေါ်မှာအမြဲတမ်းအကောင်းကိုပဲမြင်တယ်ဥပမာမီလီကိုဟိုလိုလားတဲ့လူရှိရဲ့မလိုလားတဲ့လူရှိရဲ့မီလီကိုချစ်တဲ့လူရှိရဲ့မုန်းတဲ့လူရှိရဲ့မီလီကိုအားပေးတဲ့လူရှိရဲ့မအားပေးတဲ့လူရှိရဲ့ဒါပေမဲ့မီလီကဘလို့လူမျိုးပဲဖြစ်ဖြစ်မီလီကအကောင်းမဲမြင်တယ်ပြီးတော့ဟိုဘလို့ပဲကောင်းတဲ့ဘက်ကပဲအမြဲတမ်းကြည့်ပြီးတဲ့အခါကျတော့အမြဲတမ်းစိတ်ချမ်းသာတယ်အဓိကအမှန်တိုင်းပြောမယ်ဆိုဒီနေ့ဆိုတတလေးရဲ့မွေးနေ့ပေါ့နော်မီလီရဲ့တတလေးမွေးနေ့ဒါပေမဲ့ကိုတတလေးမွေးနေ့မှာအဲခုနလိုပေါ့ကိုရဲ့ဒီအနုပညာအလုပ်ကလည်းကိုကရှိနေတဲ့အခါကျတော့ဒါကိုရဲ့အလုပ်ကိုပို့ပြီးတော့ဦးစားပေးပြီးတော့ပေါ့နော်ကိုချစ်တဲ့ပရိသတ်ကြီးအတွက်ကောကိုရဲ့အမှုပညာလေးနဲ့ပေါ့နော်ဒီနေ့သမင်းစကားအကုန်လုံးကိုဒီအလိုအစင်လေးပေါ့ကက်ရှမီးယားအစင်ရွှင်လင်းလေးပြားကက်ရှမီးယားဒီလိုအစင်လေးတွေကိုရိုက်ကူးရေးလုပ်ပေးရပါသူကလည်းခုနလိုပေါ့ကို့အမေကိုဒီအမှုပညာအလုပ်လုပ်နေတဲ့အခါကျတော့ကို့ကူကူမပိုင်ဘူးဆိုတော့သူကနားလည်ပေးရလေအဲ့အတွက်လည်းဟိုစိတ်ချမ်းသာရတာပေါ့တကယ်လို့သူတို့ကနားမလည်ပဲနဲ့ကြီးကြနေစိတ်ကောက်နေရဆိုလို့ရှိရင်လည်းကိုကဘယ်စိတ်ကောက်မလဲနော်မိခင်ဆိုတော့အဲဘာပဲပြောအနာမှာတော့နေပေးချင်တာပေါ့ဒါပေမဲ့ကိုမှလည်းကိုရဲ့အမှုပညာအလုပ်တရားတစ်ဖက်ရှိရခါကြတော့ပြီးတော့ကိုချစ်တဲ့ပရိသတ်ကြီးကလည်းကိုရဲ့ဒီလိုအမှုပညာရေးကိုသူကဇက်တိုက်မြင်ချင်တယ်ဆိုပြီးတော့မိလေးကိုပို့တာရှိရဲအဲ့ခါကြတော့ကိုအနေနဲ့ပေါ့နော်ဘယ်လိုပဲဖြစ်ဖြစ်ကိုရဲ့အမှုပညာနဲ့ကိုချစ်တဲ့ပရိသတ်ကြီးကိုဦးစားပေးရတာပေါ့လေအဲတသားတော့73နှစ်ပြည်ရပါအဓိကပေါ့မိလေးအခုအချိန်အပြတ်သွားပြီဆိုလို့ရှိရင်တော့ဒါအော်မိသားစုအတွက်အချိန်ဖြစ်သွားပြီပေါ့နော်မေလေးရဲ့အလုပ်ချိန်ပြီးသွားတဲ့အတွက်ကြောင့်မလို့ဒီလိုအပိုင်းလေးတွေတော့ခွဲထားရတာပေါ့ဒါပေမဲ့တခုတော့ရှိရပါကိုပိုင်ချိန်တော့မရှိဘူးတတားလေးတွေအတွက်ကိုမေလေးမွေးနေမှာဆိုရင်ဥမာဖျားသွားတာမျိုးလိုနောက်ပြီးတော့အဲအလှူလေးလှုပ်တာမျိုးစသဖြင့်သူတို့စားကျင်တဲ့မိုးလေးလိုက်ကျွေးရမျိုးအဲ့ဒါမျိုးလေးတွေတော့စီစဉ်ထားတာပေါ့အဲခုနောက်လိုပေါ့တကူတကကြီးတော့အလိုဘဲသွားမယ်ညာသွားမယ်အဲ့လိုတော့မရှိဘူးမိသားစုလိုက်ပဲသူသွားကျင်တဲ့နေရာလေးလိုက်ပို့ပေးမယ်ပေါ့အဲ့လိုမျိုးလေးရှိပါတယ်ထူးထူးခြားခြားတော့သူကြိုက်တဲ့ဟာမျိုးလေးပေါ့ तू ကတောင်းထားလဲဆိုတော့ तू ကအဲ့ဒီ All Star ဖနက်လေးသူတို့ဆက်ရောတဲ့လူငယ်တွေဆိုတော့အဲ့လို All Star ဖနက်တွေပါရေအရင်ကြိုက်တယ်လေအဲ့တော့မီလေးအဲ့ဒါလေးဝယ်ပေးဖြစ်ပါတယ်ဘာလို့ဆိုမီလေးကဒီနေ့မအားဘူးဆိုတာသိရတဲ့အတွက်ကြောင့်မို့သူ့ကိုကြိုပြီးတော့ပေါ့နော်အဲ့လိုမျိုးမွေးနေ့လက်ဆောင်အကြိုလေးဆိုပြီးတော့တရက်နှစ်လောက်ထဲကကိုအားတဲ့အချိန်လေးပေါ့နော်အဲ့လိုလေးကြိုပေးထားရင်နှစ်မဆိုလို့ရှင်မပေးလို့ရှင်စိတ်ကောက်ပါဆိုလို့မီလေးကတော့အမှန်တိုင်းပြောရင်တော့မိခင်ဆိုတော့ပေါ့နော်သူတို့ကိုခလေးလိုပဲစိတ်ထဲမှာထင်တယ်ဥမာအရွယ်ကြီးရတာကြီးွားရင်နောက်ဆုံးအသက်30သူတို့ဖြစ်ဖြစ်ပဲ40ဖြစ်ဖြစ်ပဲကိုယ့်ရဲ့မျက်စိထဲမှာတော့ဟိုခလေးလေးလိုပဲမြင်နေရပေါ့နော်ဘဲသွားသွားစိတ်မချဘူးစိတ်ကူတယ်အဲနောက်ပြီးတော့သူတို့ရေအော်စားပြီးွားပြီလားဆိုပြီးတော့အမှန်ကတော့ဒီဆက်ကြော်တဲ့အရွယ်လောက်ထဲကသူတို့ကသူတို့ကိုသူတို့ထိန်းချောင်းတက်နေပြီလှုပ်တက်နေပြီဘာမှစိတ်ကူကြမလို့တော့ဘူးဒါပေမဲ့ကိုကအခုချိန်ထိစိတ်ကူနေရတော့မယ်ဟိုဘာဖြစ်လို့လဲဆိုတော့သူတို့အဲထမင်းအောင်စားပြီးရလားသူတို့ဒီချိုးပြီးပါဆိုရှင်ရောတေချဟိုခေါင်းတွေပါတုတ်ရလားအဲ့လိုအေးပတ်မှာဆိုလို့ပေါ့နော်ဆိုတော့ဒါကတော့မိခင်ဖြစ်တဲ့အတွက်ကြောင့်မလို့ပေါ့နော်အဲ့ဒါစိတ်ကူတာလေးတော့ရှိရဲ့မျက်စိထဲမှာလည်းခလေးလိုပဲအခုချိန်တည်းထင်တယ်ဘလောက်ပဲအသက်ကြီးသွားကြည့်ပါပေါ့နော်ဆိုတော့မာပြီးပြောလေဟိုအခုလည်းသူတို့လည်းဆက်ကြောတဲ့ရွယ်ရောက်လာပြီဆိုတော့သူတို့လည်းထိန်းတတ်နေရဲ့နောက်ပြီးတော့ကိုယ်ပေါ်မှာလည်းနားလဲခါကြတော့ကိုကအမှုပညာလုပ်တီးကိုကိုချစ်တဲ့ပရိသတ်ကြီးအတွက်လွတ်လွတ်လပ်လပ်ပေါ့နော်အခုလိုမျိုးလုပ်ပြီးလို့ရတာပေါ့မေလေးကတော့အဲ့လိုတော့မရထားချင်ဘူးပေါ့ဘာလို့လဲဆိုတော့မေလေးတို့လည်းငယ်ရရင်ကြီးလာတာပဲဆိုတော့သူတို့လည်းငယ်ရရင်သူတို့လည်းကြီးသွားမှာပဲလေအချိန်ကတော့ရက်လို့မရဘူးဒါပေမဲ့ခုနလိုပေါ့သူတို့အသက်ကြီးလာလဲကိုကဘေးနိုင်ပေါ့ထိန်းချောင်းပြီးတော့ပေါ့လမ်းမမဖြစ်အောင်လို့ပေါ့ကိုကပြုပြင်ထိန်းသိမ်းဖို့ကတော့ကိုတာဝန်ပေါ့နော်မေလေးကအမျိုးသားလည်းတုံဝင်မတူသလိုတားရုံလည်းတုံဝင်မတူဘူးမဟုတ်လို့ဆိုမီလီကချုပ်ချယ်တာတို့တုံဝင်တူတာတို့မကြိုက်ဘူးရှင့်။ तू ကတော့တုံဝင်တူတတ်တယ်တခါလေကြိုက်တော့ तू ကတုံဝင်တူတတ်တယ်။ဒါပေမဲ့အမှုပညာနဲ့ပတ်သက်ရင်တော့တော်တော်များများနားလဲ။ဘာလို့ဆိုတော့မီလီတို့လောကအမှုပညာလောကဆိုတာအားလုံးကအမှုပညာမောင်နှမတွေပဲပေါ့နော်။ဒီလိုပဲပျော်ပျော်ရွှင်ရွှင်နဲ့ရိုက်ကြအဲတွားကြလာကြစားကြဆိုတော့ဒါတကယ့်မိသားစုဒုတိယ family လို့ပြောလို့ရပါဘော။အဲ့တော့ဖြစ်နေပြီခါကြတော့သူအနေနဲ့နားလည်ပေးပါတယ်အဲ့အတွက်လည်းကျေးဇူးတင်ပါတယ်လို့အဲနောက်ပိုင်းနေတော့ဇလန်းနေပါတော့ရိုင်းဖို့အစီအစဉ်တွေအခုလုပ်နေပါတယ်ဒါပေမဲ့ဇလန်းရိုင်းတော့ခုနလိုလမ်းနဲ့ချီကြမှာတော့ဘာလို့ဆိုတော့လေအဲ့ဒါကြိုင်တော့အခုထပ်ပို့ပြီးတော့မအားမှဖြစ်တဲ့အတွက်
ว่าบอกกูมาเลยกูคลีเลยชีเอมีตาสุเลยชีเอสุโรลีนั่นเลยเชิงเลยปีเชิงดีรูปที่รูจอนยาลีรูปีบังตีรูตาตีนี้สุเลยจอนยาบอกช่วงนั้นเลยพยายามตีกัสมิยาเซนีเลยจอนยาลีดีใจปีเลยถ้ามองเสียรักกูนี่บอกเนาะกูนี่เนี่ยใจเดสุเรขาจารออะไรมิวลีดีสุเนาะใจปีรูยาเลยนับแต่ยันเนี่ยหามิวลีดีบอกใจปีรูยาเลยสั่นแล้วด้วยจารอเราไปนี่เราใหญ่กว่ามาพอมาพิลุเลสโรสแล้วด้วยใหญ่ลุเชียเช่นนี้ย้ายไปย้ายลุเชียกูมาสายอะไรชิบีเลยกูยังสายอะไรจะแพ้ถือว่าการมีตาสื่ออะไรจะแพ้กูยังนึกเป็นยาจะแพ้ในสิ่งเราไม่รู้มาเอามามาเข้าใจเช่นเดียวจะจำรู้ตีช้าจะคู่หรือจะคู่อายุสายเปลือยลุเชียไหมการยังการรอคุณอาลุบอมิลี่ติดตัววิลล์มหูยุ่งเช่นการใหญ่ตีเลยเราไปกูวิพีตัวมาแต่ไม่ใหญ่พีตัวรัสโรยังวิลล์มาป่าวมิลี่ยุ่งเช่นการใหญ่ตีเราไปกูเลสันนันใหญ่มาเลยมิลี่เราเป็นท้ายสันนันบอกมีอะไรชี้เลยอะไรรู้ตีช้าเสียสิบปีมาวิเชียร์มามิลี่ใหญ่กว่ามาสันนันนี่เลยตุลักษณ์มาถ้าเกิดลูจะเองบอกเนาะใครมีเยอะถ้าเกิดกูอนุปัญญาเนี่ยบอกกูปริตติวผมย้ายไหนไม่สูรุ่งเช่นเนาะมิวตาเลยคุยอยู่ไปมีอะไรกว่าชาวาเลยพลูกว่าชาวาเลยสุรมิลี่เจนัวบอกเนาะแฟชั่นนี่ส่วนพลูกแค่สาเลยสุรกับแฟจี้สุจี้สุจุยสุแล้วงากงเนี่ยชาวกงเนี่ยลุยสวยอะไรสักแค่จี้ก็กายเลยลุยมิวยี่เวียฮาร์ฮาร์ถูกลงลีเนี่ยบอกเนาะลุยมิวยี่ลีเนี่ยทำไมมิลี่หุ่นนี้อะสูรุ่งเช่นแฟชั่นไม่สายเลยว่าไอ้ข้าจารอกูอยากจะแนะเวลีแล้ววัยข้าจารอไอ้แฟชั่นอาจารอพ่อพ่อบอกว่าลีเวแต่แกอภิมาเก้ามาลีดีตัวอะไรปงสามยูลีบอกอุ้มมาไนเอาทัวร์แต่ปงสามยูลีดีสูรุ่งพ่อพ่อบอกว่าลีเววิจาระฮูลูเฮฟวี่มวยจ้าอุบานอพี่อ่ะไม่แก่ตีสูรุ่งเช่นเลยโอ้คุกสูรุ่งเกาหลีลุตีเล็กขึ้นซาลาเอ็นเอาไทยลุตีเล็กขึ้นซาลาเอ็นข้าจารอลุมยูลีเปลี่ยนใจเอสูรุ่งข้าจารอไม่แก่ไปมาสูเลยมิลีโรรงวันเนตช้าสิเวกว่าวัยเราaccessory ไว้มา solution แล้วที่วิ่งอะไรหาမျိုးสิ่งนั้น fashion อ่ะยังกว่าว่าแล้วเอาหุ่นซ้า solution เลยโอ้ยังปอบๆมาชิบว่ายังว่าสู้ยัง heavy เลยยังตัดๆอารมณ์อยู่วิ่งอ่ะไอ้คู่หาจ้ารู้นู่นกาลามีวิ่งเลยเล็กขันเนี่ยยังตัดๆวิ่งเลยเล็กขันเนี่ย crazy กาลายังวิ่งเลยเล็กขันเนี่ยสู้รอแต่ปูบีรอที่แบบเข้มมาบอมิลี่เทน่านู่นเป็นยาลูกกูเลวว่าปูบีก้าวไงลูกมิลี่เทมามิลี่เนี่ยที่ page มาเลยลามีเลยมิลี่เนี่ย person เนี่ยก้าวที่มาเลยมีจ้าเลยไอ้เมย์ก็เลยมิลี่พี่เจน่าบอกว่าเลยสรที่เมย์ก็มิลี่โอ้เสียงมาสูชิเอากับมิลี่เมย์ก็มีพี่เนี่ยทำไมมิลี่พาไปเจนเลยสรแต่ฉันเราไม่ใช่อยู่มิลี่เสกุท่าเด็ดอุบมาบอกดูไรมาเสกเสียงสั่นสวาชีเอ๋ฉันน่ะดีพี่เสียงดีพี่เสียงบอกทำไมมิลี่จะรู้เสกุโอ้สิ่งนี้เสียอยู่ติดอยู่กลางในมันไม่เท่าสิ่งนี้เราวิสุเลขนาดไว้ปีงามในแหน่งกลางในอัฐไหลเด่นพี่อ่ะมีลิตรยาไทยเนี่ยนี่ไรบอกเนาะลิตรยาไทยเนี่ยเราพี่อ่ะรู้เรื่องประมาณเนี่ยนะเก้าหัวแบบเนี่ยอุบมามีลิโอโอ้ลูร่าได้ลูชีเอ็มลูร่าได้ลูชีเอ็มมีลิโอชิดได้ลูชีเอ็มมึงได้ลูชีเอ็มมีลิโออาบีได้ลูชีเอ็มมาอาบีได้ลูชีเอ็มทำไมมีลิอ่ะพอลูลูมีโอเว็บเช่นมีลิอ่ะเก้าไม่เนี่ยพี่อ่ะโอ้ลูเก้าเนี่ยแต่ก็เว้ยมีนั่นจีบีได้ขาจังเนาะมีนั่นใส่ฉันได้แต่แกรู้เนี่ยที่แกกูทอดาพี่ในลูชีกูว่าไอ้แกกูเรียวปรมาจุลักษณ์ในลูชีตอนเมื่อสุดกูเว้ยใส่ยังต้องเสียละน้องแท้หาน้องมาน้องกิ๊กสาน้องมาบ่เนาะกูยังต้องใส่เสียอะไรไอ้รอลูที่แกก็ใส่กับไอ้จีจงเมย์มิลี่รอใส่กูท่าแต่เอาอารมณ์ดีจังทำไปแกจะมีปีวัยเลยมาแต่ยาละเลยจ่าปีบ่เนาะตัวเลยตัวเช่นเนี่ยแต่เลยแต่เช่นเนี่ยน้องพี่กูเย่หนุ่มปัญญามันมาเลยประตูแม่ยายากูว่ามีแรงบ่เนาะอาปีเจเน่เราพี่ก็ทีลูกแกมีเพื่อนสุราอนุปัญญาตมาอารมณ์เย่โอ้ปั้นไหนตะคุเวลีชิมันจะปั้นไหนลีสุราอะไรมิวลีดูเลยมิลี่อาจจะยังเฉยมาเลยแกมีเพื่อนมาไม่เยอะโอ้ไอ้นัวพาเล่ไอ้ลุงเล็กเก่าลำดิวตะขาเรามาเปียกผู้เลยไอ้แกมีเพื่อนมาตัวหนึ่งเนี่ยบอกเนาะมีเรียมเมาเนาะสู้ยาเราหลุดต้องเสียใจบ่เนาะมินมีดิมินนาดิหลุดตัวจะตู้ไปจ่าได้ค่ะเจ้าก็ยังแล้วก็จะเปล่าว่าเราไอ้มีหม่องเนี่ยมาบ่แล้วก็จะโชว์ช้าเลยไอ้มาคุณน่ะหลุดบ่เนาะโอ้ไอ้หนูอ่ะอุจจอเฮงล่ะไม่ติดอ่ะใช่ป่ะใช่อ่ะอุจจอเฮงอ่ะพาชาเนี่ยแล้วก็กุ๊กกุ๊กเนี่ยสุดยอดเลยตู้ฉิเราก็ตั้วซ้ํามีล่ะไม่ติดไอ้หลุดမျိုးนี่บ่เนาะสรุปอำนาจเนี่ยก็อันตรายเว้ยยีเล้ยยีอ่ะบ่บางเลยสรุปอะแคมีเป้ๆมาสรุปโหปาวเวอร์ในสะดงนี่ไอ้หลุดမျိုးนี่แหละเลยโหโคแบบปีไล่ดูแบบปีไล่เนี่ยบ่เนาะโหวันตาอ่ะบ่กูเนี่ยลบพอไก่แบบนี้ไอ้หลุมนี้สู้ยาไอ้ตัวกูอ่ะยังไม่เปียวอ่ะนอนนี่เนี่ยกว่ากูปวามากว่ากูเฉยไปแล้วกว่ากูเอามาไล่ชาเนี่ยบ่ไอ้หลุมမျိုးนี่บ่มิลี่อ่ะทุ่งสันตายชุดเต็มมาส่วนไอ้หลุมยังแม้ยาวๆติดขัดอ่ะเลย
เออกูเป้มิลเลียนเนี่ยตายแต่ตุ๊กเนี่ยมาพี่ตามไม่ใช่หูไอ้ตุ๊กมันลุกแต่มันลุกพี่แต่เนี่ยไปมันแต่พี่ตาบอกว่าเลยส่วนมิลเลียนเออแกเรามีปีเพื่อนมันทำยาวลิลิซ่าซ่าก็มันแต่บอกพี่เลยส่วนท่ากูเย่นู้ปัญญาธรรมะหรือกูว่าโอ้ยาติพี่สิไม่ยาติพี่สิกูว่าอาปียามเองโหที่นู้ปัญญากูว่าลิซ่าเรื่องนี้เนี่ยพอเนาะกูว่าแต่ยาวด่าวะไอ้มาจ้ะเราทะซุตะวุยได้อกုံตุยอ่ะเหรอฮ่าโหลุแล้วနှုတ်เสร็จดิลุแล้วနှုတ်เสร็จโหลุเนี่ยแหละสกายပြောดิลุเนี่ยแหละสกายပြောโหบลูပြောมั้ยไอ้เฉยมาဇလန်းนี่แหละลาได้ခါจ้ะเราဇလန်းนี่โหแล้วជីနောက်ပြီးလို့ရှင်ကိုယ့်ရဲ့လုံးဖော်ไก่เป็ดတွေကိုလည်းกูอ่ะคุณน่ะလို့ပေါ့เนาะ congratulation ဆိုစသဖြင့်လေးလေးဆန်းဆန်းနဲ့กูอ่ะอาจပြီးတော့อกုံလုံးပေါ့เนาะနှုတ်เสร็จပြောပေါ့กูแท้คุณน่ะလို့ပေါ့เนาะจูเนียร์นี่ဆိုလို့ရှင်แล้วกูเปลี่ยนตุยได้ခါจ้ะเราโหบอกอลมองหน้าใหม่เลยเว้ยบ่เปลี่ยนส่งอ่ะตะโลเว้ยยังโหใส่ลงชาโกเปียวพูดกลับมาเลยมีเลไอ้อะคาเดมี่ไปเว้ยนี่พี่รอตั้วได้เลยนี่พี่รอมาเลิกตีรอตั้วได้ขาจ้ะรอไอ้ปี้อ่ะเนี่ยมีเลอ่ะอำนสุนเนาะตรุตะแยไอ้ตาบ่เนาะไอ้มาอนุปัญญาชินเนี่ยก็รอมีเลตะเงินจีนเนี่ยก็รอไอ้เด้แหละตรุไอ้โมชุบต่อบ่เนาะไอ้ไล่ต่อเลยไอ้ไอ้นูก็รอดีโหลမျိုးญาบัดดีบายไอ้โหลถั่วโหลไม่ย่าน่ะไม่ရှိตีรออกูมาตาบ่เนาะเนเนเลရှိอ่ะไอ้นูก็รอตั้วโหลย่าเลยสรอมีเลอ่ะอะคาเดมี่ไปเว้ยปี้อ่ะเนี่ยญาบัดฉะชิ้นเปลี่ยนล่ะสรอตลอดတော့โมชุบตาอะคาเดมี่ไปเว้ยปี้တော့มาเปลี่ยนเนาะเลยอ่ะโมชุบတော့แลมาတော့เนเน่ลีတော့จောက်တာပေါ့เนาะဘာလို့လဲဆိုညဘက်လဲဖြစ်တယ်နောက်ဟိုဘာမှဘသူမှလည်းတိတ်လည်းမရှိဘူးဆိုတော့အဲ့လိုမျိုးပေါ့เนาะလမ်းမှာပေါ့လူပြတ်တာပေါ့အဲ့ဒါမျိုးလေးတော့เนเน่ลีစိတ်ကူတာပေါ့ဒါပေမဲ့ဟိုဘာပြောပြောကိုကနောက်တစ်နေ့ကျတော့အလုပ်ကရှိသေးတဲ့အခါကျတော့တည့်ရက်ကနေပြောမှနေလို့မရဘူးလေအဲ့ဒါကြောင့်လည်းပြန်ရတာပါညချင်းပြန်ရတာပေါ့ဒီနေ့တော့မှကိုကစာနဲ့တော့ပြောလိုက်သေးရွှတ်တင်သွားလို့ဆိုတော့ good တဲ့ဒီဟာစာရည်လည်းမှတ်ပူတာအမြဲတမ်းပဲဘသူ့ကိုပူတာလည်းမသိပါဘူးအဲ့ဒါစာရည်လည်းတော်တော်ဝင်ကြည့်လိုက်ကိုရစာဖြစ်တယ်ပြီးလည်းပြောပြန်ပြီးဖြစ်ပြန်သွားကိုကစာနဲ့ကကြတော့တကယ်မောင်နှမလိုပဲပေါ့နော်ကိုကစာနဲ့မီလေးကြတော့အသက်လည်းကွာတဲ့ခါကြတော့တကယ်ကိုရဲ့အကူလိုဖြစ်နေရပေါ့နော်အကူလိုဆိုတာဟိုဒီလိုအနုပညာမောင်နှမလိုမျိုးမဟုတ်ဘဲနဲ့တကယ်အပြင်ရပေါ့နော်အကူလိုမျိုးဖြစ်နေတဲ့ခါကြတော့စားလိုက်နောက်လိုက်သူစားရလဲကိုကစိတ်မဆိုးကိုစားရလဲသူကစိတ်မဆိုးโอ้ไอ้หลุမျိုးนี่ป้ออนาอนุปัญญาย้ายแต่คํามาแล้วตู้เยอถาป้อตู้เยดีตะยุ่งส่องในหาอมีเลียบลูรีสปอนส์ไอเทมลงมาเลยสู่ในหาติณีวีตาဖြင့်เนี่ยบ่าวสอมีเลียรัวย้ายขึ้นอ่ะเลยตาอาများในคาจ้ะรอบ่าลงรู้สิบลูเลลงมั้ยบ่าลงอย่างบลูเลลงมั้ยสู่พี่แล้วไทมิ่งเสียไม่รู้โหจู่พี่แล้วไอ้หลุเลจั่นทานเสียไม่รู้เว้ยเนี่ยโหตั้วตู่ลุตัดตัวอ่ะป้อเนาะกูอ่ะซ่าอะลงลุแต่คํามารอตีจ๋าเอตีจ๋าสอว่าตู่คุณน่ะโหลเปลี่ยนเลยอุบมาตะชิ้นจ่อญาตะบုတ်ป้อเนาะตุ๊นะถ้ามา product ตะคูย้ายต่อมั้ยဆိုရင်ไอ้จ่อญาเนี่ยไล่တဲ့အင်ကြီးအဝယ်စားစားအသေးစိတ်เนาะ accessory ဘာဝင်มาလဲပတ်စံအိမ်ဘာဝင်มาလဲမျက်မှန်ဘာဝင်มาလဲနောက်ပြီးရင်ဒီจ่อญาเนี่ยပတ်သက်ပြီးတော့ဘယ်လိုပုံစံ story လေးကိုသွားမလဲဖြစ်တယ်လို့မရဘူး story လေးကိုဘယ်လိုလေးလုပ်ချင်လဲသူ့ရဲ့ idea တွေပါထည့်ပြီးတော့ပါတယ်နောက်ပြီးရင်အကတွေတိုက်ရတယ်တချင်းတွေကြိုးပေးတယ်ဆိုတော့ဒါလုံးဝဒီအလုပ်ပေါ်မှာโอ้อายุไซปิ๊ดดีไซน์แมทๆเนี่ยป่ะเนาะดูจูตินตินเซนนี่หลุดตาอะกูมาท่าหลุดได้หาไม่เหมาะอูป่ะตัวละไอ้หลุดท่าๆออกอ่ะก็ใจป่ะบางทีเลยสรเลยไอ้หลุดพี่ๆเลยไอ้หลุดမျိုးเลยပဲสกาเลยเปล่าเนี่ยไงป่ะเนาะตะไคเลยออนไลน์ลั่นเนาะตะไคเลยถ่ายรถดิแล้วไม่เหรอไอ้หลุดမျိုးเลยป่ะดาเลียก็เลยชิดเสียกางเนี่ยอมูเจ็ดอะเลเจ็ดเลยป่ะเว้ยโคยาซาสิมาชีอ่ะแล้วเลยบ้าไม่เปลี่ยนเลยบางทีเลยสรอะยังไตมั้ยอะยังไตมั้ยยังซ่าได้ยังไตมั้ยลุลุลั่นนี่แหละだกูอ่ะซาပြောได้ตะชู่สกาเนี่ยตะแกอ่ําหนิป่ะเนาะโหตูပြောได้โอ้สกาเนี่ยตู้ใส่แท้มาตะแกชื่อไอ้สกาမျိုးတွေပြောတဲ့အတွက်ကြောင့်မလို့ဒါတကယ်ကိုယ်စိတ်ထဲမှာရှိတဲ့အဟာကိုပြောတာဖြစ်တဲ့အတွက်ကြောင့်မီလီကပို့ပြီးတော့သဘောကျပါတယ်။အင်းမီလီကတော့ဖြစ်နိုင်ပေါ့ကွာစားအမှုပညာလုံးတွေပြန်လုပ်စိတ်ချနာပေါ့ဒါပေမဲ့ကွာစားကလည်းဒါတော့ဟိုကွာစားအပိုင်းပေါ့နော်ဘာဖြစ်လဲဆိုတော့သူလည်းလှုပ်ချင်တဲ့ဟာဆိုတော့သူလှုပ်တယ်မလှုပ်ချင်တဲ့ဟာဆိုတော့သူဟိုတိတ်ပြီးတော့မလှုပ်ဖြစ်ဘူးပေါ့။ညာတော့အဖြစ်သူကတော့ရွေးချယ်ပြီးတော့လှုပ်ဖြစ်တာပေါ့နော်။ခလေးတော်မှာဟိုတနေ့ကမရှိဘူးထင်နေရတယ်ဆိုလို့နှစ်ယောက်တော့ရှိတယ်လို့ပြောထားတယ်။အဲယောက်ျားလည်းရှိတယ်လို့အကုန်လုံးပြောထားတယ်။သူကအကုန်မေ့နေရလားမသိဘူး။ကွာစားကစိတ်ကအရင်ရှင်းတယ်လေ။တိတ်ပြီးတော့လေစိတ်အဲ့လိုစိတ်ညစ်ဆရာတွေသူစိတ်ကိုအဲ့လိုပင်ပင်မမမအဲ့လိုမျိုးတွေမခံတတ်ဘူးအရင်နေရပေါ့နော်။ပြီးတော့သူကโอ้คุณน่ะโหลตางวนนี่วะเตียอะไรไม่ရှိတော့ဘူးပေါ့เนาะအဲ့တော့ပို့ပြီးတော့အေးချမ်းတာပေါ့
เอาเชียบอ๋อมิลเลียนเนี่ยตัวสุนัขที่จงใจเลยกูอยากจะเนตัวใหญ่เช่นเนี่ยสันนิษฐานใหญ่เช่นเนี่ยบ่เนาะกูอยากจะเนสุนัขกองใหญ่เช่นน่ะบ่เอมิลเลียคุณเอาลูกบ่ไม่ได้เพียงสูรุ่ยมิลเลียคุณตัวมันมีแต่จังเลยบ่วิดีโอบล็อกเลยบ่มิลเลียใช้กูว่าไหมบ่รู้เลยสรุปมิลเลียสกินแค่ไหนปัตตาบีมิลเลียสกินบ่เนาะดีอยู่ที่โอมิลเลียสกินอ่ะบ่รู้ที่ลูกก้าวเนี่ยเลยสุดเลยหามิลเลียบ่ภารีต้องเลยภารีเลิกเลยตันนี่ด่าภารีเลิกไอ้เรื่องมิลเลียปริตติยาอย่างโอมีคนนี่กูอย่างยาเลยไอ้ขาจารอมิลเลียชิดแต่ปริตติจีตัวกูมิลเลียมเนี่ยพยายามจะไอ้ลูกสกินแค่เนี่ยปัตตาเตฟิลิโอเลยบล็อกเลยเลยยายกูกูเลยชิบาร์เลยแล้วถ้าเลยจงยาเลยบ่คุณมิลเลียละขันทาร์เลยจ้องจงยาเลยชิเลยอะไรเลยยายแม่ประตูปามเนี่ยเราไม่เลี้ยงไม่ติดติดปอนเนาะเราแทบไปใช้ไม่เลี้ยงโซลูชันสแลนด์สแลนด์ด้วยปอนเนาะสแลนด์นี่ปอนมาสแลนด์ตัวรูมิวไฮปอนอะไรเลยมีลิติดชาร์จจะไปเอาใจกว่ามาพี่ไปเราแฟชั่นไม่ซ่าจะแซงเลยปอนเนาะมาจ่ายเงินมาลาวาเลยไอ้ขาใจเลยตุยมาวะมิลลี่โอ้มีแรงเช็คเงินไปด้วยมิลลี่อาจจะเกี่ยวเจ้าตัวมาเลยทาริกงโนมิลลี่เอ้ยคุณอาจจะคุ้นรู้เรื่องเช่นนั้นพม่าว่าโอ้พาร์เลสโรมิลลี่โอ้คุณอาลูกบ่เนาะนุ่มเป็นอะไรเราติดเราติดเฉยเราติดเฉยมีแรงอาปีเด็ดด้วยมิลลี่อ่ะโอ้จูซ่าเช่นนั้นสิ่งเดียวลูกลูกเชื่อพี่อ่ะคุณลูกบ่ที่ลูกกูเย่ที่มีตาสูอย่างยี่จี้ที่แม่ป่วยมาเรามากูเย่ปริตต์กูอุซาปีอ่ะบ่เนาะถ้ามิลลี่เช็ดปริตต์กูมิลลี่อ่ะกูเย่นุ่มเป็นอะไรเนี่ยอุซาปีพี่อ่ะลูกพี่พี่ตาว่าไอ้ตัวมิลลี่โอ้เลยอาปีบ้าลูกเช็คเห็นว่าลูกมิลลี่เราแทนเลยสั่นแล้วเนี่ยใจแตกขาดใจละอาปีบ้าฟิลิโอลีดีอ๋อคุณอาลูกจอยหน้าลีดีอ๋อบ่เนาะอ่ามิลลี่ละอาปีสีจะมาเอ๋อ